에어컨 청소 1년에 한 번이면 충분하다고요? 사실은 2주에 한 번 해야 된다는 거 아셨나요? LG전자 공식 홈페이지 기준 프리필터는 2주마다 청소하라고 안내되어 있어요. 그 이유는 곰팡이, 세균, 미세먼지가 계속 쌓이거든요. 청소법도 생각보다 간단해요. 첫 번째, 에어컨이 화살표 누르면 딸깍 열리고, 두 번째, 검은색 프리필터를 꺼낸 다음에 세 번째, 청소기나 물세척 해주시고요. 심하면 중성세제 사용해주세요. 그리고 완전 건조는 그늘에서 해주세요. 청소 끝났다면 AI 건조 기능도 켜주세요. 에어컨 안쪽 습기까지 자동으로 말려줘서 곰팡이 걱정도 끝! 관리만 잘해도 청소 비용 30만원 아끼고 건강까지 지킬 수 있어요.